งานไทยค่ะ งานไทยอยู่ที่บุก เมืองบุกค่ะ เที่ยวงานไทย ว้าโถ ขาย น้อยน้อย สวัสดีจ้าน้อย ขายอะไรมั่ง อะไรมาเฟียอะไร มาเฟียได้ไง เห็นยืนคุมอยู่อะ ว้าโถ ขายอีหยังแน่ ลูกชิ้น อ๋อ แฮมเบอร์เกอร์ เจาะจงใครบ้างเนี่ย ปาโถ ปาโถ ขายดีบ่ ขายดีบ่แม่ค้า จ๊ะ ขายดีบ่ ดีจ้า อ๋อ ขายดี ผู้ดำมีฮอดบักม่วง ไม่ใช่ร่มขาย แต่ยาลมอยู่ใส่ ลมยังไม่ได้หยุดเลยเนี่ย เออ ไอ้ปาดส้มนะ มาแล้วด้อมส้ม สีส้ม เฮากะส้มจะมาอยู่ในกล้องบ่ได้ โอ๊ย หน้าที่ให้มาตีนถือกล้องให้เนาะ ขายหยังเนาะแม่ค้า ขาย สวัสดีจ้า ร่มลาบอุดรค่ะ มานะคะ เมื่อวานนี้หมดไป 50-60 กิโล เออ โอ๊ย บ่เห็นหน้า ค่าแต่นี่ ใช่แล้วค่ะ เออ เห็นแล้วบัดเนี่ย มา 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 ป้าด ขายดีเนาะ ขายดีๆ เด้อ ป้าด เถอะ เออ เฮงๆ รวยๆ รวยๆ เฮง ๆ ค่ะ คนสวย จ้า ป้าด มีน้ำตก น้ำตก เอาใส่ป้ายให้หน่อย เลาะกันเด้อ เลาะกันเด้อ ใส่ป้ายให้หน่อยค่ะ ใส่ป้าย ป้ายข้างบนข้างหลัง โอ้ เพีย โอ้ พุ้นน่ะ ป้ายเมนูนะจ้ะ เมนูเบิด เมนูมีทั้งอัน ลาบน้ำตก เนื้อย่าง ปลา สลัด บ้านเราเลยนะคะ เมนูอาหารตาม นึ่งข้าวเหนียว สั่ง ลาบน้ำตกสาวอุดรค่ะ เออ ลาบสาวอุดร ไหลจวดจวดอยู่ทางนี้นะคะ ดูแม่ค้าสิคะ เออ คักคัก ขายดิบขายดี มันเทน้ำเทท่า ลูกค้า ลูกค้าคนสวย ขอบคุณค่ะ ขอบคุณที่มาไลฟ์สดนะคะ จ้า บ่แม่นไลฟ์สดในยูทูบ คนสวยก็ไลฟ์สด ยูทูบ ยูทูบ ยูทูบเบอร์มาเองค่ะ ยูทูบ ได้ยูทูบเบอร์แล้ว จ้า จ้า เด้อค่ะเด้อ เอาเฮงๆ รวยๆ เด้อ ไปยำลาบอื่นก่อน ป้าสองคนนั่นคือไปไกลไว้แท้ ผู้คนก็มา มีดนตรีด้วยนั่นค่ะ จะผิดลิขสิทธิ์เปล่าเนาะ เสียงดนตรีเนี่ย คนมีแคมป์ คนซื้ออาหารก็มานั่งทาน นั่งทานอาหารกัน อันนี้ก็ร้านหนึ่งเนี่ย ร้านอาหารไทย มีแต่ไทยทั้งนั้นค่ะ อาหารเยอะเลย สาวปุ๊กกับสาวหน่อย พากันมาเจอหยัง เจอผักบ่ เจอหยังปุ๊ก ป้าดโธ่ ข้าวเหนียวปิ้งก็มีพุ้นนะ จ้า ข้าวเหนียวปิ้งแล้วก็ ข้าวต้ม โอ้ย ข้าวต้มก็มี ขายหยังแน่จ้า ขายหยังแน่ ปลาก็มี ส้มปลา ขายส้มปลาผัก แม่ค้าก็ได้เนาะ พุ้นนะ โอ้ย แม่ค้าก็เลย แม่ค้าก็อันเว้าดีหัวม่วน มันตายเบิ่งเด้อ เออ เธอเอาผักของ ฝรั่งกับเนี่ยหนา หนาวนะ เอาผักแพรวแหม ผักแพรว ต้องย้ายเข้าบ้านบ่ ย้าย ย้าย ผักแพรวบ่เป็นหยังเด้ อยู่ข้างนอกน่ะ ก็เป็นอยู่ แต่ว่าก็มีทางรอด เอาว่า มีโอกาสรอด มีโอกาสรอด บอกว่าข่อยมีความหวังอยู่นะ ปลูกอะ แต่ว่าอันที่รอดแน่ๆ คือต้นกล้วยวินเตอร์บานาน่า ต้นกล้วย เออ ต้นกล้วยนั่นน่ะ เด้อจ้า ข้าวโพด ผู้ใดสิมา ข้าวโพดฮ้อนๆ โอ้ย อยากกินอยู่ เดี๋ยวถ่ายคลิปจบสิมากินอยู่ อันเอาอีหยังผู้สาว บักนี่ปลูกเองได้บ่ อ๋อ ฮอดอันนี้ ฮอดฟักเขียว ไปเที่ยวได้ สวนยายแดง ว่าเอาฟักทอง สวนยายแดงอยู่วาเลนสตาดนี่จ้า แต่ว่าไม่ใช่มีทุกอย่างนะ แต่มีบางอย่าง โอ้ ปลาส้มก็มี ปลาส้มเท่าไหร่เนี่ยจ้า ปลารอๆ บ่ถ้าอยากได้ผัว โอ้ย อันปลาส้ม นี่หายาก ปลาส้มกล่องเท่าไหร่เนี่ย เอาเกรดเอ นี่บ่ปลาเกรดเอ แม่ค้า ปลาส้มกล่องเท่าไหร่ กล่องละ 10 จ้า โอ้ โอเค โอเค อันนี้มีปลาซิวด้วยจ้า ปลาซิวแดดเดียว ปลาซิวแดดเดียว ชิมได้นะคะ เอาสุกแล้วบ่ สุกแล้ว ทอดมาใหม่ๆ มื้อนี้ อ๋อ มีน้อยค่ะ มื้อนี้มีน้อย ชิมได้ค่ะ ข้าวคั่วขายเนี่ย ข้าวคั่ว นี่ แจ่วบองก็มี แซ่บบ่ เอาชิมดูค่ะ แซ่บบ่ครูปุ๊ก แซ่บอยู่ค่ะ บ่แซ่บก็บ่ต้องซื้อ ให้กินปานนี้ แซ่บบ่น้อย แซ่บบ่ โอเคปะ แดดเดียวจริงๆ นะ ใส่อัน บ่ได้ใส่แดดธรรมชาติดอก อันแมงวันมันหลายข้างนอก ใส่ไอ้ เฮ็ดโลด ไฟฟ้า แซ่บแซ่บจ้ะ เอามาให้ซิมเบิ่ง มันมีขายอยู่ ทำเป็น อันนี้ร้าน 50 บาท อันนี้ร้านหยังน้อเนี่ย ไปทอดกินเองสินะ แต่ว่ามีทอดอยู่ แต่ว่าทอดขาย เอาร้านนี้ขึ้นมากินทุเรียนเถอะเนี่ย นึกว่าขายอันทุเรียน ไหนคะ ไม่ได้ขายนะ ร้านนู้นอยู่ใกล้ป้าแดง อ๋อ จ้ะ เยอะเยอะ มาเด้อ มาเด้อ ย่างเลาะละเด้อ เลาะละเด้อ สวัสดีจ้า ขายหยังเนาะเนี่ย โมโม่ โอ้ ไม่อยากเนี่ยจ้ะ เดี๋ยวเลาะถ่ายคลิป เดี๋ยวมาหากิน ค่ะ เถี่ย อาหาร อาหาร นี่ก็อาหารเมนูละ 18 เหรียญ เมนูละ 17 18 8 เหรียญจ้ะ อาหารน่าทานทั้งนั้นเลยฮะ ทอดเอง ทอดปอเปี๊ยะ ดนตรี เอา พวกนี้ยังซื้อผักอยู่ เอา ก็ซื้อไว้แต่เว็นเถอะน้อย ก็ซื้อไว้แต่เว็นเถอะ ย่านเบิดหนีจาก ย่านเบิดหนีจาก อ๋อ ว่ามื้อนี้มื้อสุดท้ายเด้ ย่านเบิดหนีจากก็เลยซื้อไว้ก่อน เหมาร้านค่ะ อ๋อ โอ้ย เอาจัดไป จัดไป เอาค่ะ ปลาส้มฉันเอากล่องหนึ่งเด้อ ฮะ ฉันเอากล่องหนึ่งปลาส้มนะ ปลาส้มจ้า นี่เป็นถุงนะ ปุ๊กไปใส่ล่ะ แดดร้อนมากเลยค่ะ แดดร้อนมากเลย ร้านก็เยอะอยู่ อาหาร สนใจปลาส้มเด้อจ้าเด้อ สนใจปลาส้มก็สิเอาปลาส้มละกิน เอาเจ๊ มีฮอดไข่ปลาก็กินอยู่บ่ ไข่ปลา โอ้ ไข่ปลา เอาปลาสดก็มี ปลา ปลาทู ปลาทูบ่เนี่ย จ้า ปลาทูสด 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 แล้วก็มีอย่างนี้ กุนเชียงบ่ ปลาก็ไม่เห็นแต่ปลา กุนเชียงบ่ เดี๋ยวจบพากัน กินแต่ปลา จะกินปลา ให้หน่อยเอาส้มตำไปแล้ว ซื้อผักจ้ะ ซื้อผักได้ผักเนี่ย เอาหยัง สั่งหยัง สั่งทีเดียวพร้อมกันนะ จัก ยังว่า เอาที่สั่งซุปหน่อไม้ เอามีซุปหน่อไม้ติอยู่เนี่ย เอาข้าวเหนียวสามห่อ โอเคบ่ เดี๋ยวพี่สิสั่ง อีหยังอ่ะ ลาบหมู เจ้าจะลาบหมูบ่ ลาบหมู พี่เอาลาบหมู ซุปหน่อไม้ ข้าวเหนียวสาม โอเค ลาบหมูสั่งเด้อ พี่มาจ่ายอ่ะ านนั่นเพิ่นขายหยังอะ ปุ๊กสั่งหยัง สมูทตี้ เอาเต้ สมูทตี้ สตรอเบอรี่ โอ้ สมูทตี้สตรอเบอรี่ ป๊าด เป็นตาแซ่บตัวละเนาะ พุ้นน่ะ แตงโมก็มี ร้าน ซื้ออะไร ขวดน้ำอยู่ไสบัด นี้ จะซื้อไปอีกตู้นั่น ซื้อแล้ว ซื้อไอ้สั่งให้ไอ้หน่อย สั่งน้ำตกให้ โอ้ บ่แม่นลาบหมู อ๋อ นี่สเต็กก็นี่แหม ขายสเต็ก เอาขนมจีนก็มี ขนมจีนก็มี เนี่ย นี่เห็นไหม Hallo. Mise en place. ค่ะ เอาแก๊สหรือไม่เอาแก๊สคะ เอาแก๊ส อันนี้ขายน้ำแม่นบ่ ร้านขายน้ำจ้า นี่ร้านขายน้ำ ค่ะ คนสวย เอาแก้วหรือไม่เอาแก้วคะ ไม่เอาแก้วหรอก เท่าไหร่คะ 8 เหรียญค่ะ แป๊บนึงนะคะ ค่ะ แม่ค้าขายน้ำ ร้านนี้ร้านขายน้ำ ร้านโน้นขายน้ำตก เดี๋ยวกลับไปเอาน้ำตกค่ะ ขอบคุณค่ะ ขอบคุณค่ะ ขอบคุณเหมือนกัน ถือไปได้ใช่ไหมคะ ถือไปได้ มาจากที่ไหนเหรอคะ จากบรุก อ๋อ มาจากที่นี่เหมือนกันเหรอคะ แห่บรุก มาจากแห่บรุก แห่บรุก ไม่ใช่บรุก ขอโทษครับ เที่ยวให้ ขับรถมา สนุกนะคะ จ้า ขอบคุณค่ะ อีหล่า พี่ซื้อน้ำมาเด้อ ไอ้ปุ๊กมันเอาอันเชค พี่เอาน้ำซื้อ เดี๋ยวพี่เอาไปวางไว้โต๊ะก่อน เออ เข้ามาเอาอาหารเข้ามากินในแคมป์ อาหารเยอะ เข้ามาก็อากาศร้อน โอ้ย อีหยังดิ อีหยัง ถ่ายนั่นอยู่ เดี๋ยวไปกิน เอาไปเอากากไก่มาแต่ใส่ อีหยังน้ำมันบ่ อ๋อ เอาลูกชิ้นให้พี่จักสองไม้อะเด้อ ครับ ลูกชิ้น เท่าไหร่ ขายสามไม้ อ๋อ สามไม้เหรอ เออ สามไม้ก็สามไม้ สั่งไอ้น้ำตกยายลม อะไร มาสั่งร้านนี้ ขายดี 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 เอาแล้วที่ร้านนั่นล่ะ สกายไทยล่ะ ใคร นี่ปิดจ้า ปิด อ๋อ วันนี้ปิด เมื่อคืนนี้เปิดอยู่ใช่ไหม ตักร้านข้าว เดี๋ยวไปดูผลไม้ก่อน ไปดูผลไม้ มีผลไม้มาขาย ผลไม้ มีน้ำปลา ปูน้ำปลา มีมาม่า โอ้ ลูกชิ้นเยอะเลยเนี่ย ลูกชิ้น อ๋อ ลูกชิ้น ก็ มังกร แก้ว มังกร โอ้ย จะนึกชื่อไม่ออก ทุเรียนนะป้า ทุเรียนนะ มีทั้งเงาะ เพิ่งแกะกล่อง บ้าด มีฮอดเห็ดกระด้ง เห็ดกระด้างดอกคอกระด้ง เห็ดกระด้างก็มี เออ เห็ดกระด้างดอกคอกระด้ง ว่าทุเรียน ทุเรียน ทุเรียน กล่องเท่าไหร่เนาะเนี่ย ทุเรียน มาร์ติน ลองกล่อง ลองกล่องเสี่ย เสี่ยวีนา เงาะแงะ เงาะ มะไฟก็มี มะม่วง มะม่วงเสี่ย เอาเก็บปลูกใส่ว่าอยากได้บักม่วง ที่ อ๋อ หน่อไม้ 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 อย่างนี้หน่อไม้ สับปะรดน้อย มะม่วงสวยจังเลย มะม่วงเปรี้ยวด้วย หมากลิ้นไหม้ Nein, normale Wasser, lassen über Nacht. Aber die Wasser, man muss prüfen, at least, gell? Ungefähr so. Ja.